따뜻한 위로와 따뜻한 기도, 따뜻한 찬양이 있는 모닥불에 오신 여러분을 환영합니다. 반갑습니다. 저희가 오늘은 그 상주에 있는 냉림 스튜디오에 와서 새롭게 방송을 지금 진행하고 있습니다. 아까 우리 촬영하시는 그 멘토님께서 막 주변에 이렇게 찍으셨는데 뷰가 또 장난이 아니죠. 그리고 디자인이 아주 멋집니다. 자, 여튼 여러분에게 다 보여드리고 싶은데 좀 제한이 되지만 살짝씩 또 영상을 통해서 보여드리도록 하겠습니다. 네, 이번 주도 우리 아이들이 기도 제목, 2명의 아이의 기도 제목이 있는데요. 우리 17살 친구의 기도 제목 한번 소개해 주시죠. 너무 내 자존심만 내세우진 않았나 싶고 하나님의 자존심을 짓밟고 있는 건 아닌지 하나님 앞에서 더욱 발버둥치며 나아갈 수 있기를 원합니다. 원격 수업, 대면 수업이 진행되는데 모든 수업이 진행되는 순간순간 제 옆에 주님이 함께 계신다는 것을 알 수 있기 원해요. 네, 굉장히 길게 간절한 만큼 길게 쓴 것 같아요. 아멘. 대면 수업하고 원격 수업 같이 진행되는데 늘 주님이 함께 계심을 좀 느끼기 원한다고 이렇게 기도 제목 나눴고, 그리고 자신이 하나님의 자존심을 짓밟고 있는 건 아니었니 이런 얘기도 반성의 기도 제목도 나눴는데 우리 주님이 함께 늘 하시는데 그래도 좀 더 강하게 느끼는 그런 어떤 순간들이 있었잖아요. 우리 좀 그런 부분도 나눠주시면 이 친구에게 좀 도움이 되지 않을까 싶습니다. 우리 또 강한 주님의 임재하면 우리 승수 멘토님이시죠? 그렇죠. 늘 주님과 함께 강하게 임재를 느낀다. 주님을 약간 느낀 적은 되게 많은 것 같아요. 그렇죠. 주님이 함께 계시는구나. 그러니까 뭔가 잊고 있다가도 그게 제가 잊고 있었던 거겠죠. 근데 하나님 항상 늘 함께 계시다는 거. 그리고 이 기도 제목을 올린 친구도 그건 일단 전제 조건으로 하나님은 항상 이 친구와도 함께 있다, 언제나 함께 있다라는 걸 알려주고 싶고, 저는 제가 이제 고1 때 딱 지금 기도 제목 올린 친구가 고1인데 제가 뭐 길게 얘기할 수는 없지만 되게 사고 뭉치였거든요. 네. 알죠, 다 알죠. 다 모릅니다. 네. 뭐 나중에 한번 뭐 기회가 된다면 사고 뭉치였는데 하나님이 일하셨던 거죠. 되게 강하게. 그래서 주님이 강하게 일하셔서 삶이 바뀌었던 것 같아요. 그 어떤 그 사건이 있었는데 그 사건을 통해서 바뀌고 되게 환경은 바뀌지 않았었거든요. 더 저보다 제가 지냈던 그런 환경보다 더 안 좋은 환경으로 바뀌었었어요. 그런데도 제가 주님이 함께 계시다는 걸 알고 삶이 바뀌니까 그때부터의 삶이 좀 더 기쁨이 넘치지 않았나라는 생각이 들었고, 그렇게 순간을 항상 강하게 느낄 때마다 참 새로운 것 같아요. 좀 많이 약간 주님이 함께 하시고 늘 그건 아는데 그러니까 새롭다라는 게 저는 좀 와닿았는데 그러니까 똑같은 환경이고 똑같은 일상인데 이게 다르게 느껴지는 그런 게 있잖아요. 그죠? 그래서 주님이 함께 하심이라는 게 뭔가 새롭게 막 뜨겁게 그런 것도 있지만 일상 가운데 똑같은 삶 가운데 좀 다르게 느끼는 그것도 주님의 함께 하심을 느끼는 맞습니다. 그것 중에 하나가 아닐까 이런 생각을 해봅니다. 최근에 짧게 그러니까 작은 얘기를 하자면 저희 와이프가 사고가 날 뻔했대요. 최근에 교통사고가 날 뻔한 거죠. 옆에서 차가 들어와가지고 그 차도 못 발견하고 둘이 못 발견해가지고 부딪힐 뻔하다가 막 휘청휘청해서 이제 겨우 이제 사고가 안 난 거죠. 근데 그 다음날 제가 이제 출근할 때 원래는 출근할 땐 제가 훨씬 빨리 일찍 가는데 그날따라 딱 출근 시간이 겹친 거예요, 둘이. 그래서 제가 와이프 차 뒤를 따라갔어요. 같이. 그 사고 날 뻔한 길을 같이 간 거죠. 그러고 나서 원래 그 전에 이제 사고 날 뻔한 길 옆에로 빠졌어야 됐는데 저도 그냥 아무 생각 없이 그 차를 따라가다 보니까 길을 잘못 갔다가 뭐 다시 돌아가긴 했는데 그런데 와이프가 이제 퇴근하고 와서 하나님이 이렇게 섬세하시다 라고 얘기하더라고요. 그걸 들으면서 하나님 참 섬세하시지. 그러니까 자기가 혼자 갔으면 그 길을 혼자 오늘 또 갔으면 되게 무서웠을 것 같았는데
뒤에서 그래도 이제 남편이 같이 가는 느낌이니까 좀 든든했다. 하나님이 이렇게 일하시기도 하는구나 이 얘기를 하면서 하나님이 함께 계시는 순간순간이 이렇게 참 맞아요. 그러니까 이게 좀 당시에는 잘 몰라도 지나고 나면 느끼는 게 좀 많이 있는 것 같아요. 지나고 나서 생각하면 그때 그래서 하나님이 이렇게 하셨던 거구나 라는 거를 깨닫는 게 많이 있는 것 같습니다. 우리 두 번째 기도 제목도 한번 우리 예은 멘토님 한번 또 읽어주시죠. 하나님은 나를 사랑하시는 만큼 다른 사람도 사랑하신다는 것, 남에게는 존중과 사랑을 표하고 나 자신에게도 사랑을 주고 당당해질 수 있기를 소망합니다. 네, 아멘. 아멘. 고3 친구가 맞아요. 하나님께서 우리를 사랑하는 만큼 다른 이들 또한 사랑하시고, 그래서 좀 나를 사랑하고 다른 이를 좀 더 사랑하겠다. 그러니까 이런 기도 제목인데, 청소년 때 자기 사랑을 좀 많이 해야 되는데 그것도 쉽지 않고, 그러다 보니까 다른 이에게 사랑 표현하는 것도 참 어려운 것 같아요. 혹시 최근에 어떤 이런 다른 이로부터 존중 또는 사랑을 받아본 기억이 있으시면 뭐 많이 있겠지만 많죠. 이번에 우리 하나 멘토님께서 한번. 네, 제가 최근에 특별한 사랑을 받았습니다. 특별한 사랑. 그것도 우리 청소년들에게. 네. 저희가 이제 여러 가지 이제 또 비대면 그런 해야 되는 상황이고, 그런 가운데 이제 한두 달 전에 그래도 상황이 조금 괜찮을 때 저희가 청소년 또 수련회를 했지 않습니까? 그 이제 오프라인과 온라인을 또 온라인 할 때는 또 방역수칙 지키면서 그렇게 했었는데, 저희 가정에 소수의 청소년들이 같이 모였어요. 근데 저희 모여서 이제 같이 수련회 프로그램 하고 또 말씀 나누고 기도하고 그랬었는데, 그러고 이제 밥을 먹는 시간이 있었어요. 그래서 제가 식사를 또 준비한다고 막 분주하게 움직이고 딱 왔더니 선생님 그러면서 우리 여자 청소년 우리 친구들 3명이 편지를 딱 준 거예요. 저한테 동시에. 그래서 이게 뭐냐고 그냥 선생님 몰래 썼다면서. 네. 그래서 편지 내용 읽어보니까 선생님 바쁘신데 수련회 또 섬겨주셔서 감사하고 또 저희들 섬겨주셔서 너무 고맙다고 그런 편지를 썼더라고요. 그래서 저는 생각지도 못했는 편지를 받아서 진짜 그때 그 감격이 진짜 엄청나더라고요. 네. 그래서 참 우리 청소년들 참 귀하다. 어떻게 작은 거에도 이렇게 고마워할까. 진짜 우리 한국 정말 미래가 밝다. 네. 네, 그런 생각을 또 하게 되었습니다. 미래로다. 좋습니다. 하여튼 저는 이제 또 이하나 멘토님이 워낙 사랑을 많이 주셔갖고 아이들이 또 그렇게 표현한 게 아닐까 그런 생각도 해봅니다. 자, 하여튼 우리 청소년 시기를 지내다 보면 약간 상황에 따라서 또는 어떤 시험 보고 나서 성적 결과에 따라서 또는 다른 친구들이나 선생님 말 때문에 주눅 들고 좀 이럴 때가 많이 있는데, 그럼에도 불구하고 어떤 상황이 오더라도 좀 나의 정체성을 잃지 않고 좀 당당하게 그리스도인으로 하나님의 자녀로 살아갈 수 있는 좀 나만의 방법이 있다면 우리 아이들에게 좀 소개해주면 아이들도 이렇게 살아갈 수 있구나 라고 생각할 수 있을 것 같아요. 혹시 있으실까요? 또 나눌 수 있는 일상을 또 열심히 살아가는 우리 이하나 멘토님께서 한번 나눠주시면. 네, 사실은 저희가 생활 속에서 제가 이제 그리스도인입니다라고 뭐를 확 드러내기가 사실은 쉽지가 않잖아요. 그렇죠? 그렇죠. 말을 하지 않는 이상. 그런데 이제 보통 사람들이 어떻게 느끼냐면 이제 섬김의 모습을 통해서 또 사랑의 모습을 통해서 묵묵히 살아가는 그런 모습을 통해서 저분은 뭔가 다르다. 혹시 그리스도인인가? 그렇게 생각하게 되고 그렇잖아요. 그런데 또 그런 모습들도 있는데, 저 같은 경우는 저는 교회 다닙니다 하면 이렇게 말을 막 하거나 근데 그럴 경우도 있긴 있어요. 저는 예수님 믿는 사람입니다. 그렇긴 한데 저는 이제 어디를 가든지 제가 이곳을 위해서 잠시 축복하며 기도하겠습니다. 잠시만 기도하게 해주십시오. 그렇게 하는 편이거든요. 네. 그래서 믿지 않는 가정에 가거나 믿지 않는 사업체에 가거나 또 믿지 않는 지인의 가게에 가거나 그러면 잠시 기도하겠다고. 그러면 또 믿지 않는 분도 하시라고. 그래서 제가 축복하며 기도하겠습니다. 그래서 제가 같이 기도하기도 하고 잠깐 앉아보시라고 같이 기도하자고.
그렇게 해서 무조건 어디에 가든지 그 가정을 위해서, 그 가게를 위해서, 그 사업체를 위해서, 그 지체를 위해서 믿든지 안 믿든지 무조건 축복기도 하고 네, 그렇게 좀 이제 다니고 만나고 그래요. 네, 그런데 이 모습을 통해서 제가 간절히 원하는 것은 그분들이 누구한테 기도하는 거지? 기도의 대상은 누굴까? 진짜 기도하면 들어주실까? 어떻게 그런 기도 들어주시는 분이 누구시지라고 좀 관심을 그거에 대해서 좀 생각을 하게 되면 참 좋겠다라는 바람도 있고 네. 그래서 저는 어디 가든지 당당하게 좀 축복하며 기도하고 네. 저희가 청소년에서 교회에서 큐티를 하지 않습니까? 네. 매일 성경으로 네. 네. 그 오늘 본문도 그 야곱이 바로 왕 앞에 섰을 때 당당하게 맞아요. 바로 네. 왕인데 왕을 축복하는 축복하죠. 장면이 나와요. 네. 네. 그 일반 그냥 백성이 왕을 축복하는 거죠. 네. 이게 엄청난 일이거든요, 사실은. 네. 그런데 야곱은 하나님 믿는 사람으로서 제가 축복하겠다고 네. 여호와 하나님의 이름으로 이랬었겠잖아. 맞습니다. 네, 그래서 참 야곱도 어딜 가든지 어떤 상황에도 쫄지 않고 네, 당당하게 축복했던 네. 네, 그런 모습이 오늘 큐티에 나왔었어요. 그래서 내가 그렇게 하는 게 하나님 기뻐하시는 거구나. 네. 또 그런 생각이 들었습니다. 확실히 기도를 하면은 나의 정체성을 잃기가 쉽지가 않네요, 그죠? 기도하면서 내가 이런 존재였지, 그죠? 또 하나님 아버지라 또 부르면서 내가 또 자녀였지, 그러면서 그런 거 참 좋은 것 같습니다. 그러니까 저는 되게 많이 공감이 되는데 이야기가 그러니까 저도 이제 당당하게 살아가는 어떤 방법이라기보다는 정체성을 잃지 않는 방법 중에 이제 저는 늘 나를 통해서 이제 하나님을 모르는 사람들이 하나님을 보도록 해야 되는 삶을 살아가야 되잖아요. 그래서 저도 책에서도 그런 글귀를 봤는데 우리는 성경을 통해서 하나님을 보지만 하나님을 모르는 안 믿는 사람들은 믿는 우리를 통해서 하나님을 본다라고 얘기를 하더라고요. 그러니까 우리의 모습 하나하나가 정말 예수 그리스도 또는 하나님의 사랑 이렇게 다 보여주는 삶이 돼야겠다 이런 생각들을 전 늘 생각을 해서 좀 늘 조심스럽게 살려고 하는 것 같아요. 그래서 그러다 보니까 정체성을 좀 잃지 않는데 물론 정신줄 놓을 때는 있는데 네, 여튼 그런 것들이 계속 상기하고 기도하면서 살아가는 게 좀 필요한 것 같습니다. 네, 우리 그러면 기도 제목 2가지 나눴는데 같이 기도 좀 하고 또 아이를 위해서 찬양을 좀 나누고 그렇게 하면 어떨까 싶습니다. 네, 우리 같이 한번 우리 방송 보시는 분들도 함께 마음 담아서 기도해 주시면 좋을 것 같아요. 우리 청소년 아이들이 이렇게 또 기도 제목 나눠줬는데 참 삶 가운데 하나님의 동행하심을 기억하기가 참 쉽지 않은 것 같아요. 그리고 나를 사랑하기도 참 쉽지 않고 다른 이를 사랑하는 것도 정말 쉽지 않고 그래서 좀 우리 아이들을 좀 하나님의 사랑이 가득 넘치는 삶이 되기를 축복하면서 그렇게 우리도 같이 마음 모아 기도했으면 좋겠고요. 저도 그런 마음으로 우리 한번 좀 같이 기도하도록 하겠습니다. 제가 청소년들 위해서 우리 기도 제목 나눠준 아이들 위해서 잠깐 기도하겠습니다. 하나님, 우리가 분명히 하나님께서 너무나도 사랑하는 존재이고 하나님께서 우리를 너무나 사랑하셔서 하나뿐인 아들 예수 그리스도를 보내시고 그분의 생명과 맞바꿀 정도로 우리를 정말 사랑하시고 귀하다 하시는데 이 세상에 살아가다 보면 그걸 자꾸 잊을 때가 많이 있는 것 같습니다. 특히 우리 청소년 아이들이 시험 보고 나면 그 결과 때문에 또 친구들의 말 때문에 또 가족들과 선생님들의 평가 섞인 말들 때문에 난 그냥 이런 존재구나, 그냥 나는 이 정도밖에 안 되는구나 하면서 자신을 더 사랑하지 못하는 것 같습니다. 하나님, 그럴 때마다 얼마나 마음이 아픈지 모르겠습니다. 하나님, 우리 하나님 사랑의 하나님 아니십니까?
사랑 그 자체이신 하나님 아니십니까? 이 땅에 외로워하고 힘들어하고 사랑을 모르는 우리 친구들에게 하나님께서 친히 찾아가 주셔서 하나님의 사랑을 깨달을 수 있도록 하나님의 사랑 더욱더 넘치도록 부어주시옵소서. 주변에 있는 믿는 자들을 통해서 하나님의 사랑이 흘러가게 하시고 그리하여 하나님이 이렇게 함께 하시는구나. 하나님 여전히 나와 함께 하시는구나. 하나님 여전히 나를 사랑하시는구나. 그것을 느끼며 당당하게 10대 시절을 잘 견디어 나갈 수 있도록 하나님께서 힘주시고 그러한 믿음을 허락하여 주시옵소서. 특별히 사람들의 말에 감정이 많이 흔들릴 시기입니다. 그렇기에 그들이 세상의 말에 귀 기울이는 것이 아니라 하나님의 진리의 말씀에 하나님의 음성에 더욱더 귀 기울이기 원합니다. 주님께서 내가 너를 사랑한다고, 내가 널 위해 예수 그리스도를 보냈다고, 그 음성 늘 가슴속에 새기며 어떠한 상황 가운데서도 사랑받는 자임을, 하나님의 자녀임을 잊지 않고 살아갈 수 있는, 그래서 다른 이를 또한 사랑할 수 있는 우리 청소년들 될 수 있도록 하나님 붙드시고 계속해서 동행하여 주시옵소서. 그렇게 행하실 주님을 기대합니다. 가장 존귀하신 예수님의 이름으로 기도드립니다. 아멘. 네, 감사합니다. 우리 찬양 또 이렇게 아이들 기도 제목 보면서 이렇게 준비했잖아요. 네. 저 찬양 한번 소개해 주시죠. 네, 찬양. 오늘 함께 나눌 찬양은 맞다. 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 잊고 있었다가 맞다. 그런 느낌. 신선한 찬양이네요. 가사를 함께 보면 너무 은혜가 하나님의 사랑이 많이 느껴지는 그런 찬양입니다. 함께 나눴으면 좋겠습니다. 네, 그 찬양 함께 나누면서 우리 계속 가도록 하겠습니다. 하나님이 날 참 사랑하시네. 하나님이 날 참 사랑하시네. 하나님이 날 참 사랑하시네. 하나님이 날 참 사랑하시네. 세월에 묻혀 또 현실에 갇혀 잊고 살다가도 그냥 살다가도 어느 날 문득 생각해보면 하나님이 날 참 사랑하시네. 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 세월에 묻혀 또 현실에 갇혀 잊고 살다가도 그냥 살다가도 어느 날 문득 생각해보면 하나님이 널 참 사랑하시네. 세월에 묻혀 또 현실에 갇혀
살다가도 그냥 살다가도 어느 날 문득 생각해보면 하나님이 널 참 사랑하시네. 날 사랑하시 날 사랑하시 날 사랑하시 성경에 써있네. 날 사랑하시 날 사랑하시 날 사랑하시 성경에 써있네. 와, 네. 아멘. 아, 와, 아멘. 와, 하나님께 할렐루야. 이 찬양을 모르는 사람들 많이 있는데 와, 하나님의 맞습니다. 사랑이 많이 느껴지는 그런 네. 찬양이 네. 여하튼 오늘 아쉽지만 또 이렇게 우리 마무리 인사를 드려야 될 것 같아요. 네. 네, 새로운 곳에서 이렇게 또 하게 됐는데 우리 마무리 아이들에게 좀 격려와 위로와 또 조전의 인사하면서 같이 돌아가겠습니다. 이렇게 될까요? 네. 네, 우리 사랑하는 청소년 여러분, 저희 더세움 청소년 교회가 있습니다. 힘들 때는 언제든지 사연 남겨주시고 우리 홍도사님께 전화해주시고 밥 한번 먹자! 네. 와. 강력하게 우리 예언님 오늘 하나님의 사랑에 대해서 찬양도 부르고 또 기도도 했는데 그런 얘기를 들은 적이 있어요. 컵에 물이 담겨 있을 때 흔들리면은 물이 쏟아지잖아요. 그것처럼 우리 마음도 똑같다고 생각하는데 우리 마음에 하나님의 사랑을 많이 구해서 사랑이 가득 차서 내가 조금 흔들리더라도 그러면 그 사랑이 흘러나오고 가득 차다 보면 자연스레 또 흘러나오고 그 사랑을 전할 수 있다고 생각하거든요. 그래서 우리 친구들 이 밤에 내 마음속에 하나님의 사랑이 좀 가득 찼으면 좋겠습니다. 사랑을 부어주세요 라고 기도하고 잠들었으면 좋겠습니다. 네, 좋습니다. 저는 하여튼 우리 멘토님들의 이야기를 통해서 또 더 많이 하나님의 사랑도 알게 되는 것 같고 우리 친구들 이제 또 계속해서 하루하루를 살아갈 텐데 하나님이 여전히 함께 하시고 또 우리가 느끼는 것과 상관없이 여전히 동행하신다는 사실 기억하면서 계속해서 있는 그 자리 충성되게 나아가는 여러분 되기를 축복합니다. 아멘. 저는 먼저 결론부터 얘기하자면 우리가 모두 당당해도 된다 라고 생각해가지고 저번 주에 얘기했던 것처럼 우리가 남들과 비교하지 않고 하나님이 우리에게 하시는 말씀에 귀 기울이면 충분히 용기를 얻을 수 있다라고 생각되어지고 당당할 수 있다라고 생각되어지거든요. 그분이 성경에 써놨잖아요. 우리를 너무 사랑한다고, 천하보다 너희 귀하다고 써놨고 우리한테 그렇게 고백의 편지를 엄청 많이 써주셨잖아요. 그거에 기울인다면 사실 이 세상이 어떤 얘기를 하든 내가 어떤 걸 바라보고 내가 어떤 게 약해 보이든 진리는 항상 너희에게 사랑한다, 너희는 당당해도 된다, 너희는 나의 자녀다 라고 얘기해주고 있기 때문에 우린 당당해도 된다. 당당하네. 당당하게. 네, 좋습니다. 하여튼 여러분 평안한 밤 되시고 다음 주에 또 기쁜 모습으로 함께 따뜻한 모습으로 찾아뵙도록 하겠습니다. 다음 시간에 또 뵙겠습니다. 안녕.